హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సాయి పావని రెసిపీస్. నేను మీ పావని. ఇవాల్టి మన రెసిపీ ఏంటి అంటే గోంగూర చికెన్ అండి. ఎప్పుడు చేసే విధంగా కాకుండా చికెన్తో ఒకసారి ఇలా గోంగూర చికెన్ ట్రై చేసి చూడండి. చాలా టేస్టీగా ఉంటుంది. మీకే కాకుండా మీ ఇంట్లో వాళ్ళందరికీ చాలా బాగా నచ్చుతుందండి. ఈరోజు మనము టేస్టీ అయిన గోంగూర చికెన్ని ఎలా తయారు చేయాలో చూద్దాము. నేను ఇక్కడ 1/2 kg చికెన్ తీసుకొని దీన్ని నీట్గా వాష్ చేసుకున్నాను. ఇప్పుడు దీన్ని పక్కన పెట్టుకొని ఇందులోకి గోంగూర ఎంత కావాలో చూద్దామండి. నేను ఇక్కడ 2 కట్టల గోంగూర తీసుకొని నీట్గా వలుచుకొని వాష్ చేసుకున్నాను. ఇప్పుడు దీన్ని పక్కన పెట్టుకొని గోంగూర చికెన్ ఎలా తయారు చేయాలో చూద్దాము. ముందుగా ఒక పాన్ పెట్టుకొని అందులో ఒక 4 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలి. ఆయిల్ కొంచెం హీట్ ఎక్కిన తర్వాత అందులో 3 elachi, ఒక 5 లవంగాలు, ఒక 2 బిర్యానీ ఆకులు, కొంచెం దాల్చిన చెక్క వేసుకొని మసాలా దినుసులన్నీ వేగిన తర్వాత ఒక 2 మీడియం సైజ్ ఆనియన్స్ని ఇలా చిన్న ముక్కలుగా కట్ చేసుకొని వేసుకొని వీటిని కొంచెం సేపు ఫ్రై చేసుకోవాలి. ఇలా కొంచెం సేపు ఫ్రై అయిన తర్వాత ఇందులో ఒక 3 పచ్చిమిర్చిని ఇలా సన్నగా పొడవుగా కట్ చేసి వేసుకుంటున్నాను. పచ్చిమిర్చి ఆనియన్స్ని కొంచెం గోల్డ్ కలర్ వచ్చే వరకు నీట్గా కలుపుకుంటూ ఫ్రై చేసుకోవాలి. చూడండి, ఇక్కడ మనకి పచ్చిమిర్చి ఆనియన్స్ కొంచెం ఫ్రై అయ్యాయి కాబట్టి ఇప్పుడు ఇందులో 1.5 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకుంటున్నాను. ఇప్పుడు ఈ అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయే వరకు మీడియం ఫ్లేమ్లో పెట్టుకొని కలుపుకుంటూ ఫ్రై చేసుకోవాలి. ఇలా అల్లం వెల్లుల్లి పేస్ట్ కూడా ఫ్రై అయిన తర్వాత ఇప్పుడు ఇందులో మనం తీసుకున్న గోంగూర ఉంది కదా, ఆ గోంగూర వేసుకొని గోంగూరని కూడా బాగా ఫ్రై అయ్యే వరకు నీట్గా కలుపుకుంటూ ఫ్రై చేసుకోవాలి. చూడండి, గోంగూరలోని వాటర్ అంతా పోయి నీట్గా బాగా ఫ్రై అవుతుంది కదా, బాగా దగ్గర పడే వరకు నీట్గా కలుపుకుంటూ ఫ్రై చేసుకోవాలి. చూడండి, గోంగూర కూడా మనకి బాగా దగ్గర పడి బాగా ఫ్రై అయింది కదా. ఇప్పుడు ఇందులో మనం తీసి పెట్టుకున్న చికెన్ ఉంది కదా, ఇప్పుడు చికెన్ వేసుకోవాలి. ఇప్పుడు ఈ చికెన్ వేసుకున్న తర్వాత ఒకసారి బాగా కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత ఇప్పుడు ఇందులో 1.5 టేబుల్ స్పూన్ సాల్ట్, కొంచెం పసుపు, 1.5 టేబుల్ స్పూన్ కారం, 1 టేబుల్ స్పూన్ ధనియాల పొడి, 1 టేబుల్ స్పూన్ గరం మసాలా వేసుకొని ఒకసారి బాగా కలుపుకోవాలి. ఇలా నీట్గా కలుపుకున్న తర్వాత ఒక 5 మినిట్స్ మూత పెట్టుకొని మీడియం ఫ్లేమ్లో కుక్ చేసుకోవాలి. ఇలా కుక్ చేసుకోవడం వల్ల చికెన్లోని వాటర్ అంతా బయటకు వచ్చి చికెన్ బాగా కుక్ అవుతుంది. చూడండి, ఒక 5 మినిట్స్ తర్వాత మూత తీసి చూద్దాము. ఇప్పుడు చికెన్లోని వాటర్ అంతా బయటకు వచ్చి బాగా కుక్ అయింది కదా. ఇప్పుడు దీన్ని ఒకసారి కలుపుకొని ఇందులో 1 గ్లాస్ వాటర్ పోసుకోవాలి. వాటర్ పోసుకొని ఇంకొకసారి కలుపుకుందామండి. ఇలా కలుపుకున్న తర్వాత మూత పెట్టుకొని ఇంకొక 10 మినిట్స్ మీడియం ఫ్లేమ్లో కుక్ చేసుకోవాలి. చూడండి, ఒక 10 మినిట్స్ తర్వాత మూత తీసి చూద్దాము. చూడండి, మనకి చికెన్ బాగా కుక్ అయింది. ఇప్పుడు ఇందులో కొంచెం కొత్తిమీరని వేసుకుందాము. కొత్తిమీర వేసుకొని ఒకసారి బాగా కలుపుకోవాలి. చూడండి, మనకి పర్ఫెక్ట్గా గోంగూర చికెన్ కర్రీ రెడీ అయ్యింది. చాలా సింపుల్గా చాలా ఫాస్ట్గా అయిపోయింది కదా. ఇప్పుడు దీన్ని గ్యాస్ స్టవ్ ఆఫ్ చేసుకొని బౌల్లోకి సర్వ్ చేసుకుందాము. చూడండి, ఎంత పర్ఫెక్ట్గా వచ్చిందో గోంగూర చికెన్ కర్రీ. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీకు నా నోటిఫికేషన్స్ ముందుగా రావాలి అంటే బెల్ ఐకాన్ని క్లిక్ చేయండి. మీరు కూడా ఇలాగే గోంగూర చికెన్ని ట్రై చేసి ఎలా వచ్చిందో కామెంట్ రూపంలో చెప్పండి. థ్యాంక్ యూ ఫర్ వాచింగ్.